하늘에 계신 아버지 이름 거루 가사 주님 나라 임하시고 뜻이 이루어지다 일용할 양식 주시고 우리들의 큰 죄 다 용서하시고 또 시험에 들게 마시고 악에서 부하옵소서 되게 주의 나라 주의 권세 주의 영광 영원히 아멘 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 오늘 열어주시고 앞서 가시옵소서. 그리고 지혜 주시고 보호해 주시옵소서. 우리 가족들 모두 주님 안에서 우리 국가의 지도자들, 교회의 지도자들, 이웃과 일과 친척과 친구들 모두 오늘도 태양과 함께 앞서 가시옵소서. 아멘. 아멘.